สวัสดีครับคุณนายแม่ครับผม วันนี้คุณนายแม่ออกมา ครับผม ออกมาที่โดม ออกมาโดมเบิ่งลูกเบิ่งเต้า แล้วก็สิมาแจกน้ำ แล้วก็ยกหมากลำไร ปลา หมากลำไร สองอย่างครับผมนะครับ สองอย่างเลยครับ เดี๋ยวพ่อมอน อภินันทนาการจากใครครับเนี่ย อภินันทนาการจากคุณแม่แล้วก็คุณแม่พรด้วย โอ้ ทางของคุณแม่ด้วย แล้วก็เป็นน้ำด้วย วันนี้เรามีน้ำมาแจกลูกๆด้วยนะ เราเพิ่งใส่แค่น้ำ เอา ฝนตกเนี่ย ฝนตกเนี่ย มื้อนี้เดี๋ยวคุณนายแม่สิสัมภาษณ์อันพระเอก พระเอกใหม่ คนเก่า พระเอกใหม่เก่า โอ้ ผู้ใดพี่น้อง ผู้ใดล่ะ ผู้ใดล่ะ ผู้ใด พระเอกเก่ามาใหม่ พระเอกเก่ามาใหม่ เอ้า พระเอกใหม่มาเก่า พระเอกใหม่คนเก่า โอ้ ผู้ใดพี่น้องสับสนครับ อะไรนะ เอ้า ลูกชายพ่อมอน ครับผม ลูกชายบ่ครับ ลูกชายคุณแม่ครับ ใช่ โอเค อ้าว พระเอกเก่า นี่ มาใหม่ คนนี้บ่ครับ อ้าว สวัสดีครับ สวัสดีครับ พระเอกพ่อมอนครับ ปากออกไปเพื่อนได้แม่ ยังหล่อคือเก่าอยู่ครับ สบายก็เลยปิดไปเลย โอ้ เสียงแหบมากเลย ไปอยู่ต่างจังหวัดมาแล้วบ่สำบาย ต่างจังหวัดหรือต่างประเทศ ไปอยู่ภูเก็ต ไปเป็นหมอนวดที่นั่น ป๊าด เป็นหมอนวด เป็นหมอนวด ห่วย มาจังหวัด ไปเรียนเป็นหมอนวดได้ใบได้เทศเวลา ไปจักปีก่อน ใบวิชาชีพ จักปีก่อน เศร้าแล้ว ต้องพักก่อนนะหน่อย ออกจากสาวน้อยมาได้ 7 ปี 7 ปีแล้ว คราวเดียวอะ คราวเดียวนี่ 7 ปี 7 ปีคราวเดียวอะ แล้วปี 60 นะ แป๊บ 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 ปี 60 2 5 5 6 7 8 1 2 3 4 ลงปี 60 ปีนี้ 67 แล้ว 8 1 2 ก็ไปเฮ็ดธุรกิจอยู่ 2 ปี 61 62 โควิดเข้าพอดี นี่ไปต่างจังหวัดพี่ โควิดเข้าก็เลย ขายอันที่ยังก่อนเนอะ ขายผลิตภัณฑ์เสริมอาหาร ไปกลับซื่อๆนี่ ผลิตภัณฑ์เสริมอาหาร มันบ่เป็นกะไป มันบ่เป็นกะได้ มันบ่ มันที่แรกมันดี แต่ว่ามันมีมาถึงช่วงโควิด ช่วงโควิดคือไปบ่ได้เลย ช่วงโควิดนี่ เอาอะไร คุณแม่เอาอะไร เอาน้ำเอาผัก เป็นธุรกิจน้อยๆ คือเขาบ่มีทุนหนาคือเขา ช่วงโควิดนี่คือเจอมรสุมทุกอย่างเลย ไปสาวไหม เอาไปเป็นไส ไปได้สวย เอาไปเป็นปรบมือเด้อ 2 ปีแรกนี่ดีเลย 5 5 6 7 8 แล้วก็มีมาเกิด พอมาเกิดโควิด 3 4 5 6 7 8 1 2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  3 4 5 6 7 8 ขั้นตอนต่อไปก็กลับมา กลับมาลำนำแม่คือเก่า ต้องใส่เพลงก่อน มาลำนำแม่คือเก่า แม่สิให้เป็นตัวหยังก็แล้วแต่ เปิดเพลงให้ไป หมอลำเนาะ คำว่าศิลปิน คำว่าหมอลำ มันต้องสิไปทำธุรกิจอย่างอื่น ก็คือฮอดหมอลำคือเก่า แม่นครับ มันไปเฮ็ดหยังก็คือฮอดหมอลำคือเก่า อีหลี มันก็ขึ้นฮอดอยู่ตลอด มันสวรรค์มาทางนี้แล้ว แม่นบ่คะ โทรศัพท์ผู้ใดเชื่อ ตั้งแต่ไปนี่ก็บ่ได้เรื่องร้องเรื่องลำจักเทื่อ ก็เฮ็ดเป็นนำร้องลำ เพื่อนที่พอเราค่อยๆไป เพราะว่าได้ก็บอกหมู่เรื่อยๆ มันสิได้ไปพร้อมกัน แต่ว่ามันสิบ่ค่อยหลาย โดนๆ ถ้าบ่เข้าใจก็ย่างมาถามเลย เอาสิได้ไปพร้อมกัน ดีกว่า ลุงโจคุยกันแล้วแม่นบ่ ยังบ่ได้คุย ยังบ่ได้คุย ยังบ่ได้เจอกันเลยครับ ก็มา เพิ่งมามื้อนี้ ลงรถทัวร์มื้อนี้หมาดๆนี่ ฮ้อนๆนี่ ใช่เลยมาพูด ผู้เฒ่าผู้โตเป็นไง ผู้เฒ่าก็สำบายดีครับ พ่อกับแม่สำบายดี ครับ ไปเฮ็ดไร่เฮ็ดนาคือเก่านั่นแหละ อยู่บ้านอยู่ช่อง บัดนี้กลับขึ้นมารับเรา ครับ มาถึงไปบุญถึงบารมีแม่คือเก่าแล้ว สาวน้อยเพชรบ้านแพง แล้วแต่สิพิจารณาแล้วแม่ เอา คันสมมุติว่าลูกเต้าว่ามันดีล่ะ ครับ ขึ้นมาก็บ่เป็นหยัง เอาดนตรีเลยครู ตั้งแต่เกิน เต้น ว่าเฮาใจรัก งานเฮาเคยเฮ็ดเคยทำนั่น เอาที่สบายใจตัวเอง ครับ คันเฮ็ดงานคันบ่สบายใจมันก็อยู่บ่ได้ อยู่บ่ได้ อันใดเอามา คือเก่านี่ เอาที่ว่าแนวเฮามัก ไปก็อยู่ได้ อะไรทันอะไรวะพี่บี พี่บีได้ไหม ครับ ก็ได้ถามเลย ไม่ได้ไปพร้อมๆ กัน ข้างหลังล่ะ อีกรอบหนึ่ง บ่ทันหม่องไหน หม่องไหนเป็นหม่องไหน บ่เข้าใจ ครับ ได้แล้วครับ ได้แล้ว พี่เอกที่เขาจะเบิ่งเนี่ย ท่าหมุนน่ะ ครับผม อันนี้เนี่ยลำไยเดี๋ยวให้เด็กมันเอาไปสักครึ่งหนึ่งแบ่งไปให้วงสอง เอาแบ่งไปเลย แบ่งไปเลย ถ้าใครไม่แบ่งก็ น้องโคกไปจะเอาไปช่วยกัน น้ำโคกมันถ้าได้ยิน บ่ต้องปล่อยไปเด้อ เอาใส่น้ำไปยังล่ะ บ่เข้าใจนะ จะยกมือกินนะ ไม่ได้ไปพร้อมกัน ก็ได้ แต่ว่านี่เอาไปแจกก็หล่นสามถุง ประกาศให้เขาประกาศ คนละเครื่อง ไม่บอกไม่ใช่ คือ ไปแจกเอาแบ่งให้พวกนั้น ไอ้ดีน แบ่งให้พวกสอง สามคนนี่หน่อย เรียกเข้ามา ไอ้ดีน แบ่งกันกิน ใครก็ได้ สามคนใครก็ได้ ให้น้องเอาไปด้วยกัน เอาไปแบ่งให้วงสอง เออ เอาไปแบ่งให้วงสอง ไอ้ ผู้หญิงกับทวนหงทองไว้เด้อ ผู้ชายทวนไทยดีไว้เด้อ บอกว่าแม่พรกับแม่สุภาพเป็นคนจัดมา แบ่งกันกินนะลูก ได้บ่นี่ ได้บ่ นี่ในข้างได้บ่ครับ เพิ่นสิอีกรอบหนึ่งสิได้ต่อ อีกรอบหนึ่งเนาะ ลำไยจากไกลนะครับ มาจากเลื่อยไปได้ลำไยนะครับ แขกหลอด แขกหลอด พ่อค้าแขกหลอด จำแขกหลอดได้ปะ จำได้ครับ นั่นแหละ แขกหลอดนี่เป็นคนขายนี่ เอามา เอา คุณนายแม่ครับ สำหรับคลิปนี้ครับ คุณนายแม่